브라보 당신 시의 김옥순 낭송 박영희 여름보다 뜨거운 가슴으로 두 아들이 당신 위에 준비한 꽃다발 건넵니다. 조인종 울리는 순간 축하의 박수는 온 집안으로 만발했지요. 새벽 하늘과 어둠이 깔린 땅의 시간에 발자국 남기며 사계절이 닳고 닳도록 최선을 다한 당신 삶의 모든 여정에 식지 않던 열정 나눔과 봉사는 필수인 것으로 늘 하루 같았지요. 퇴직이란 종점에 도달해 아쉬움을 별처럼 쏟았지만 그 어깨에 짊어진 무거운 짐 이제는 내려놓고 한걸음 뒤로 물러서서 느린 걸음으로 가도록 해요. 세상에서 멋진 아빠 풍경같은 남편 당신의 땀은 값진 보석으로 기억하고 간직하리다. 쉼없이 달려온 나는 어제는 떠났지만 새로운 여행이 기다리는 내일이 당신을 응원해 브라보 안녕하십니까 언제나